డాక్టర్ గారు ఈ రోజు మన ప్రేక్షకులందరి కోసము హెల్త్ టిప్ లో ఏ చిట్కా చెప్పబోతున్నారండి? చాలా మందికి వైరస్ ఇన్ఫెక్షన్స్ ఎక్కువగా వచ్చినప్పుడు లంగ్స్ లో గాలి తిత్తుల్ని పాడు చేస్తున్నాయి కాబట్టి మనం పీల్చుకున్న ప్రాణవాయువు రక్తంలో చేరక మనం వేలికి ఆక్సిమీటర్ పెట్టి చూసినప్పుడు అది కాస్త 92, 94, 90 అట్లా డౌన్ అయ్యి మనం బాగా వీక్ అవుతున్నాం. కొంచెం తగ్గితే హాస్పిటల్కి వెళ్ళాలి, ఆక్సిజన్ పెట్టించుకోవాల్సిన స్థితి వస్తున్నది. ఇలా ఎప్పుడన్నా వైరస్ ఇన్ఫెక్షన్ వచ్చి ఆక్సిజన్ లెవెల్స్ తగ్గుతున్నప్పుడు ఇమీడియట్గా ఆక్సిజన్ లెవెల్ ఇంకొంచెం ఎక్కువ మొత్తంలో వెళ్ళి కాస్త రిస్క్ నుంచి బయటపడటానికి ఒకటి వాసన పీలిస్తే చాలన్నమాట. ఒక మూట కట్టాలి, ఆ మూట ముక్క దగ్గర పెట్టి పీలిస్తే చాలు. మరి ఏమిటి ఆ మూట అనుకుంటున్నారా? మీ అందరి ఇళ్లల్లో ఉన్నవే. ఒకటి వాము, ముద్ద కర్పూరము మంచి క్వాలిటీ తెచ్చుకోవాలి. మూడవది లవంగాలు. ఈ మూడుటిని కలిపి వాము ఎక్కువ వేయండి, అందులో కర్పూరం దగ్గర ఆ పాళ్ళు వేసేసి లవంగాలు ఒక 1/2 డజను 10 అట్లా వేయండి. అందులో ఈ మూడింటిని కలిపేసి ఒక గుడ్డలో మూట కట్టేసేసి చక్కగా మూట ఇట్లా పట్టుకోండి, ముక్కు దగ్గర పెట్టి పీలిస్తే 94 అట్లా ఆక్సిజన్ చూపించింది అనుకోండి రీడింగ్, 97, 98, 99కి వెళ్ళిపోతుంది. ఒక 5 నుంచి 10 నిమిషాలు పావుగంట పిలిచేసరికి వెళ్ళిపోతుంది. అది ఇలా మేము ప్రాక్టికల్గా చాలామంది మీద చూడటం జరిగింది. ఏమవుతుందంటే కర్పూరంలో ఉన్నది ఈ వాము ఇవన్నీ కలిపేసరికి కాంబినేషన్లో శ్వాసనాళాలు వ్యాకోచిస్తున్నాయి. అందుకని గాలితిత్తులు ఉన్నవి ఎక్కువ గాలి లోపల పంపించడానికి ట్రై చేస్తున్నాయి అనమాట. డ్యామేజ్ అయినవి అటించి వెళ్ళలేవు. ఉన్న వాటిని బాగా యాక్టివేట్ చేసేసరికి ప్రాణవాయు సంచారం రక్తం లోపలకు బాగా జరిగి ఆక్సిజన్ కంటెంట్ పెరుగుతున్నది అనమాట. కానీ ఇమీడియట్గా ఇలాంటి వాళ్ళందరూ ఈ మూట పెట్టుకుని రోజుకు 4-5 సార్లు కాస్త గాలి తగ్గుతున్నప్పుడు అలా అట్లా పీలుస్తుంటే చాలు. 2-3 రోజులు 4 రోజులు అట్లా దగ్గర పెట్టి చేయండి. ఇన్ఫెక్షన్ నుంచి బయటపడ్డాక మానేసేయచ్చు. ఎప్పుడు కాస్త బ్రీతింగ్ బాగోపోయినా, బాగా మనసుకి రిలాక్సేషన్ అనిపించాలన్నా, మూడ్ స్వింగ్స్ ఉండి కాస్త మైండ్ డిస్టర్బ్డ్గా ఉన్నప్పుడు కూల్ చేయాలన్నా దీన్ని పీలిస్తే చాలా ఫ్రెష్ అయిపోతారు, చాలా యాక్టివ్ అయిపోతారు.